বলিউডত ফুটবলক লৈ নির্মিত হৈছে নতুন হিন্দী ছবি। কেৱল ফুটবলক লৈ নির্মিত এই নতুন ছবিখনৰ নাম ময়দান, যত প্ৰশিক্ষকৰ ভূমিকাত দেখা যাব অভিনেতা অজয় দেৱগণক। 1962 চনৰ জাকার্তা এছিয়ান গেমছৰ পুৰুষ ফুটবলত স্বর্ণ পদক পাইছিল ভাৰতীয় ফুটবল দলে। দক্ষিণ কোরিয়াক পরাস্ত করে স্বর্ণ পদক পাইছিল সুন্নি গোস্বামী নেতৃত্বাধীন ভাৰতীয় দলে। ভাৰতীয় ফুটবলৰ সেই গৌৰৱময় ক্ষণক সাক্ষী কৰি বিশিষ্ট প্ৰযোজক বনি কাপুৰ আৰু পৰিচালক অমিত শৰ্মাই নিৰ্মাণ কৰিছে এই নতুন ছবি ময়দান। ছবিখনত ভাৰতীয় ফুটবল দলৰ বিভিন্ন খেলুৱৈৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাসকল মঙলবাৰে আহিছিল গুৱাহাটীলৈ। ছবিখনৰ প্ৰমোশনৰ বাবে ভাৰত আফগানিস্তানৰ খেলৰ দিনা গুৱাহাটীত দেখা গ'ল অভিনেতাসকলক। तो वही जो गोल्डन पीरियड था जो 1951 से 62 तक का था, उसके बाद हमारे टीम में और बहुत सारी ब्यूरोक्रेसी और बहुत सारी चेंजेस के वजह से हम उस लेवल पर वापस नहीं आ पाए हैं। बट उम्मीद यही है कि इस फिल्म को देखने के बाद हमारे जो नौजवान हैं, हमारे बच्चे हैं, हमारे जो स्पोर्ट्स इंस्टीट्यूशंस हैं, और फुटबॉल की तरफ उनका ध्यान आकर्षित हो और फुटबॉलर्स निकले, क्षेत्रीय सर जैसे और फुटबॉलर्स हर घर से निकले, हर गली से निकले। अजय देवगन सर यहाँ पे रहीम साहब का किरदार निभा रहे हैं, जो ऐसे रहीम सर थे वो हैदराबाद से थे और भारत के सबसे अहम और सबसे इम्पोर्टेंट कोच रहे हैं वो। कि मैदान में उतरना 11 पर दिखना एक, तो ये पूरी एक टीम है और हम अपनी टीम को, अपनी फिल्म को प्रमोट करने आए हैं, इंडियन फुटबॉल को सपोर्ट करने आए हैं। 1962 सनर एशियन गेम्सत दुर्दान्त प्रदर्शन करिसिल पीके बेनर्जी। ময়দান ছবির তারকা ফুটবলার পি কে ব্যানার্জি নিউজ 18 কি কলে শুনক। হ্যাঁ জি, পি কে ব্যানার্জি কা রোল মানে প্লে কর রা, যো হামারে ইন্ডিয়া কে লেজেন্ড থে, উনকো অর্জুনা অ্যাওয়ার্ড মিলা হ্যায় ফিফা কা, যো সবসে বড়া দর্জা ফিফা অর্ডার অফ মেরিট ও ভি পায়ে, তো বহুত প্রিভিলেজড হু মে, বহুত লাকি হু কি এসা ইতনে বড়ে দিগ্গজ কা রোল প্লে করনে কা মৌকা মিলা হ্যায় অর উম্মীদ হ্যায় কি যো লোগ দেখেঙ্গে উনকো আচ্ছা লাগেগা, উনকো মজা আয়েগা, তো প্লিজ জাকে ময়দান থিয়েটার্স মে দেখিয়েগা জরুর। উল্লেখযোগ্য যে 1962 চনৰ এছিয়ান গেমছ দলত আছিল সুন্নি গোস্বামী, পি কে বেনাৰ্জি, পিটাৰ থংগৰাজ, জৰ্নাল সিং, তুলসী দাস, বলৰাম। সেইসকল খেলুৱৈৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাসকলক ওচৰতে পাই অভিভূত হৈ পৰে ফুটবল প্ৰেমী। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।